네 여러분 그동안 트리웨스트를 너무 많이 사랑해 주셔서 감사하고요. 다들 헤어지는 게 아쉽지만 또 다른 무대에서 더 좋은 모습으로 여러분들 꼭 만날 거니까요. 너무너무 감사합니다. 저희 잊지 마시고요. 그리고 눈물 날 것 같아. 어쨌든 제가 있게 해 준 작품이라 의미가 좀 남다른데 여러분들이 함께여서 더 행복했습니다. 여러분 감사하고 사랑합니다. 안녕